హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఫుడ్ గార్డెన్ బై ఈరోజు ఒక మంచి నాన్ వెజ్ రెసిపీతో మీ ముందుకు వచ్చాను. అందరికీ ఇష్టమైన రెసిపీ అండి, అది చికెన్ బిర్యానీ. వావ్, చూస్తుంటేనే నోట్లో నీళ్ళు ఊరుతున్నాయి కదా. సో ఎవరికి ఇష్టం ఉండదండి, పిల్లలు పెద్దలు. అండ్ ఇట్ ఈస్ ఎ హెల్దీ ప్రోటీన్ ఫుడ్, కాబట్టి అందరికీ ఇష్టం చికెన్ బిర్యానీ అంటే. సో సింపుల్గా క్విక్గా ఎలా తయారు చేయాలో ఈరోజు చూపించబోతున్నాను. సో చూసేద్దాం పదండి. దీనికోసం మనము చికెన్ ఒక హాఫ్ కేజీ తీసుకున్నాం ఇక్కడ మనం. సో దాన్ని ఒక 2-3 టైమ్స్ బాగా కడిగేసి వాటర్ అంతా తీసేసి, ఒక స్పూన్ పసుపు, ఒక 2 టేబుల్ స్పూన్స్ కారము. మేము కొంచెం స్పైసీగా తింటాం కాబట్టి 2 టేబుల్ స్పూన్స్ కారం యాడ్ చేసాం. తగినంత ఉప్పు, అలాగే ఒక స్పూన్ ధనియాల పొడి, అలాగే ఒక స్పూన్ గరం మసాలా, ఓకే, అలాగే 2 లవంగాలు, ఒక యాలకుల బుడ్డ, తర్వాత ఒక 2 చెక్క మొగ్గ ఉన్నాయి కదా మసాలా దినుసులు, అవి, కొద్దిగా జీలకర్ర పొడి, అలాగే చికెన్ మసాలా అండి, అది కూడా యాడ్ చేసాము. అండ్ అల్లం వెల్లుల్లి పేస్టు, అండ్ ఒక్క నిమ్మకాయ మొత్తం రసం తీసేసి ఇలా ఇందులోకి నిమ్మరసం కూడా యాడ్ చేసుకోవాలి. అలాగే ఒక కప్పు పెరుగు కంపల్సరీ అండి, చాలా బాగా వస్తుంది. సో పెరుగుతో పాటు ఒక కట్ చేసుకున్న కొత్తిమీర, అలాగే 2 టేబుల్ స్పూన్స్ ఆయిల్ వేసేసి, సో ఈ మొత్తం కలుపుకోవాలన్నమాట, ఇలా బాగా కలుపుకోవాలి. సో ఇలా కలుపుకున్నాక దీన్ని ఒక 1 అవర్ ఫ్రిడ్జ్లో పెట్టుకోవాలి. సో దాన్నే మనం మ్యాగ్నేట్ చేయడం అంటాం. దీనివల్ల ఏమవుతుందంటే ఈ మసాలా అంతా చికెన్ పీసెస్కి బాగా పడుతుందన్నమాట. అండ్ పీసెస్ కూడా కుక్ అయినప్పుడు చాలా సాఫ్ట్గా వస్తాయి. సో 1 అవర్ మ్యాగ్నేట్ చేసేసుకున్నాము. తర్వాత దీన్ని కుక్కర్లో పెట్టేసి ఒక 2 విజిల్స్ వచ్చే వరకు ఉడికించుకుంటున్నాం. ఇక్కడ మనం వాటర్ అసలు యాడ్ చేయట్లేదండి, ఉన్న మ్యాగ్నేట్ అయిన లిక్విడ్తోనే అలాగే వస్తుందన్నమాట. సో మనం వాటర్ అంటూ యాడ్ చేయలేదు, ఓన్లీ 2 విజిల్స్ వరకు పెట్టాము. తర్వాత బాస్మతి రైస్ 2 గ్లాసెస్ ఒక అరగంట సేపు నానబెట్టుకోవాలి. తర్వాత ఒక గిన్నెలో ఒక 6-8 గ్లాసెస్ ఆఫ్ వాటర్ తీసుకొని, సో బాస్మతి రైస్ని హాఫ్ బాయిల్ చేసుకోవాలన్నమాట. సో ఈ హాఫ్ బాయిల్ చేసుకోవడం కోసం మనము ఒక స్పూన్ జీలకర్ర, చెక్క మొగ్గ, లవంగాలు, యాలకులు, ఇవన్నీ ఉంటాయి కదా, బిర్యానీ ఆకు, మసాలా దినుసులు, చికెన్ బిర్యానీకి కావాల్సిన మసాలా దినుసులన్నీ ఇందులో యాడ్ చేసుకోవాలి. అలాగే తగినంత ఉప్పు, ఆల్రెడీ మనము దాంట్లో వేసాము కాబట్టి ఉప్పు మనకు తగినంత ఆలోచించుకొని వేసుకోవాలి. ఓకే, అలాగే ఒక స్పూన్ నూనె వేయాలి, ఎందుకంటే రైస్ కుక్ అయినప్పుడు అంటుకోకుండా సపరేట్గా ఉంటుంది. సో ఇలా కుక్ చేసుకోవాలి. తర్వాత ఇది మనం 2 విజిల్స్ కుక్ చేసుకున్నాం కదా చికెన్. సో ప్రెషర్ అంతా వెళ్ళిపోయే వరకు గ్యాస్ తీయకుండా అలాగే పెట్టేసి, సో మొత్తం విజిల్ అంతా వెళ్ళిపోయాక ఇలా ఓపెన్ చేసేసి కొత్తిమీరను దాని మీద వేసుకుందాం. సో ఇప్పుడు ఇక్కడ రైస్కి వాటర్ బాగా బాయిల్ అయ్యాయండి. సో ఇప్పుడు మనము ఈ బాస్మతి రైస్ని అందులో వేసి హాఫ్ బాయిల్ చేసి ఉడికించుకున్నది అందులోంచి నీళ్ళలోంచి డైరెక్ట్గా స్ట్రైనర్తో తీసేసి ఇందులో వేసేస్తున్నాం అనమాట. సో మనము అన్నంని పక్కకు పెట్టుకోలేదు, వాటర్లో నుంచి డైరెక్ట్ వాటర్లోంచి వేయడం వల్ల ఏమవుతుందంటే కొంత వాటర్ డ్రాప్స్ కూడా అందులోకి పడతాయి. సో ఇలా చక్కగా స్ప్రెడ్ చేసుకోవాలి రైస్ని. చేసుకున్నాక ఒక 2 టేబుల్ స్పూన్స్ ఆయిల్ వేసి, అండ్ ఒక్క స్పూన్ నెయ్యి కూడా వేస్తున్నాం, ఎందుకంటే టేస్ట్ అదిరిపోతుంది. అలాగే కొద్దిగా కొత్తిమీర కూడా చల్లుకోవాలి. అండ్ తర్వాత మనకి ఇష్టం ఉంటే కొద్దిగా ఫుడ్ కలర్ యాడ్ చేసుకోవచ్చండి. ఇది మనకు ఆప్షనల్, ఫుడ్ కలర్ అనేది ఆప్షనల్. సో మనం కొంచెం కలర్ఫుల్గా కనిపించాలని కొద్దిగా కేసర్ ఫుడ్ కలర్ని ఇక్కడ యాడ్ చేస్తున్నాము. ఓకే, సో తర్వాత ఇందాక మనం రైస్ ఉడకబెట్టుకున్నాం కదా, అదే వేడి వేడి వాటర్ ఒక గ్లాస్ మనం అందులో పోస్తున్నాం అనమాట. సో మనం ఎక్కువగా వాటర్ యూజ్ చేయడం లేదు, మళ్ళీ కుక్ చేయడానికి ఓన్లీ 1 గ్లాస్ ఆఫ్ వాటర్ యాడ్ చేస్తున్నాము. చేసేసి ఇక్కడ స్టవ్ మీద పెట్టేసి హై ఫ్లేమ్ పెట్టాలండి. 2 మినిట్స్, ఓన్లీ 2 మినిట్స్ హై ఫ్లేమ్లో పెట్టడం వల్ల ఆ హీట్ అనేది ఈక్వల్గా స్ప్రెడ్ అయిపోతుంది మొత్తం రైస్కి, ఓకే, రెసిపీకి. సో తర్వాత 2 మినిట్స్ తర్వాత ఫ్లేమ్ను తగ్గించేసి
పైన ఇందాక మనం వెయిట్ పెట్టుకున్నాం కదా, సమ్ వెయిట్ పెట్టేసి ఒక 10 మినిట్స్ దాకా ఉడికించుకోవాలి. మీడియం కంటే తక్కువ ఫ్లేమ్లో పెట్టేసి. సో తర్వాత ఒక్కసారి చూసుకుందాము కుక్ అయిందా లేదా అనేసి. చూస్తున్నారు కదా, ఆల్మోస్ట్ 80% 90% దాకా కుక్ అయిపోయింది. సో చూస్తున్నారు కదా, అలాగే చికెన్ పీస్ కూడా ఉడికిందా లేదా అని కూడా మనం చెక్ చేసుకోవచ్చు అనమాట. ఆల్మోస్ట్ ఉడికిపోయింది. సో ఎక్కడైనా వాటర్ క్వాంటిటీ ఉందంటే కొద్దిగా, సో అది కూడా ఎవాపరేట్ అవ్వడం కోసం మళ్ళీ ఇంకొకసారి మూత పెట్టేసి సిమ్ ఫ్లేమ్లో ఒక 2 మినిట్స్ ఉడికించేసుకుందాం. అంతేనండి, రెడీ అయిపోయింది. చూస్తున్నారా చికెన్ బిర్యానీ? ఎస్, రెడీ అయిపోయింది. సో మసాలా అంతా కలవడం కోసం మేమైతే ఒకసారి మొత్తం ఇలా కలుపుతామండి. సో దానివల్ల ఏమవుతుందంటే మసాలా ఈక్వల్గా రైస్ అంతటికి స్ప్రెడ్ అవుతుందన్నమాట, స్లోగా ఇలాగా. సో చూస్తున్నారు కదా, వేడి వేడిగా చాలా క్విక్గా చికెన్ బిర్యానీ రెడీ అయిపోయింది. మంచి స్మెల్ వస్తుంది కూడాను. సో ఎమ్మీగా ఉంటుంది చికెన్ బిర్యానీ. ఎవరికి ఇష్టం ఉండదండి చికెన్ బిర్యానీ? ఓకే, సో ఐ థింక్ సో మీకు కూడా నచ్చింది అనుకుంటున్నాను. మీకు కనుక నచ్చినట్లయితే ప్లీజ్ మీరు కూడా ట్రై చేయండి ఒకసారి. సో మీకు బాగా వచ్చినట్లయితే ఒకసారి కామెంట్ బాక్స్లో కామెంట్ చేయండి. సో థ్యాంక్ యూ ఫర్ వాచింగ్ మై ఛానల్ ఫ్రెండ్స్. సో ఇలాగే నా ఛానల్ని ఎంకరేజ్ చేయండి. ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, ఇంకా సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.